전능하신 하나님 아버지여, 감사합니다. 주님 저에게 크고 은밀한 일을 보여주시옵소서. 일을 행하시는 여호와, 그것을 만들며 성취하시는 여호와, 기적을 행하시는 하나님, 능치 못하신 일이 없으시며, 거룩하신 뜻대로 행하시는 하나님 아버지, 그의 이름을 여호와라 하느니가 이와 같이 이르시도다. 너는 내게 부르지지라. 내가 내게 응답하겠고, 내가 알지 못하는 크고 은밀한 일을 내게 보이리라. 예레미야 33장 2, 3절 말씀 큰일을 행하시며 큰 길을 만드시는 주님, 하나님께서는 전지전능하신 분이시며, 할 수 없는 일이 없으신 분이십니다. 하나님 아버지, 제가 아버지께 부르지 싸우니, 저의 기도와 간구에 신속히 응답하여 주시옵소서. 하나님 아버지, 저는 전능하신 아버지께 전심으로 엎드립니다. 저의 부르지즘에 주님의 선하신 뜻대로 응답하여 주시옵소서. 하나님, 저의 생각이 짧고, 저는 연약하오니, 저를 강하게 하시옵고, 지혜롭게 하여 주시옵소서. 아버지 하나님, 저는 머리가 나쁘고, 어리석은 자입니다. 저를 안전히 지켜주시고, 형통하게 하여 주시옵소서. 아버지요, 저를 겸손하게 하시고, 경건하고 거룩하게 도와주시고, 영육간에 강건하게 하여 주시옵소서. 주님, 간구합니다. 제가 잘못된 선택을 하지 말게 하시고, 바람직한 길로, 또 올바른 길로 걸어가게 도와주시옵소서. 하나님, 우리 주 예수 그리스의 이름으로, 감사드리며, 전심으로 기도합니다. 아멘. 전능하신 하나님 아버지요, 감사합니다. 주님 저에게, 크고 은밀한 일을 보여주시옵소서. 일을 행하시는 여호와, 그것을 만들며 성취하시는 여호와, 기적을 행하시는 하나님, 능치 못하신 일이 없으시며, 거룩하신 뜻대로 행하시는 하나님 아버지, 그의 이름을 여호와라 하느니가, 이와 같이 이르시도다. 너는 내게 부르짖으라. 내가 내게 응답하겠고, 내가 알지 못하는 크고 은밀한 일을 내게 보이리라. 예레미야 33장 2, 3절 말씀 큰일을 행하시며, 큰 길을 만드시는 주님, 하나님께서는 전지전능하신 분이시며, 할 수 없는 일이 없으신 분이십니다. 하나님 아버지, 제가 아버지께 부르짖사오니, 저의 기도와 간구에 신속히 응답하여 주시옵소서. 하나님 아버지, 저는 전능하신 아버지께 전심으로 엎드립니다. 저의 부르짖음에 주님의 선하신 뜻대로 응답하여 주시옵소서. 하나님, 저의 생각이 짧고, 저는 연약하오니, 저를 강하게 하시옵고, 지혜롭게 하여 주시옵소서. 아버지 하나님, 저는 머리가 나쁘고 어리석은 자입니다. 저를 안전히 지켜주시고, 형통하게 하여 주시옵소서. 아버지여, 저를 겸손하게 하시고, 경건하고 거룩하게 도와주시고, 영육간에 강건하게 하여 주시옵소서. 주님, 간구합니다. 제가 잘못된 선택을 하지 말게 하시고, 바람직한 길로 또 올바른 길로 걸어가게 도와주시옵소서. 하나님, 우리 주 예수 그리스의 이름으로 감사드리며 전심으로 기도합니다. 아멘. 전능하신 하나님 아버지여, 감사합니다. 주님 저에게 크고 은밀한 일을 보여주시옵소서. 이를 행하시는 여호와, 이것을 만들며 성취하시는 여호와, 기적을 행하시는 하나님, 능치 못하신 일이 없으시며, 거룩하신 뜻대로 행하시는 하나님 아버지, 그의 이름을 여호와라 하느니가 이와 같이 이르시도다. 너는 내게 부르지지라. 내가 내게 응답하겠고, 내가 알지 못하는 크고 은밀한 일을 내게 보이리라. 예레미야 33장 2, 2, 3절 말씀 큰일을 행하시며 큰 길을 만드시는 주님, 하나님께서는 전지전능하신 분이시며, 할 수 없는 일이 없으신 분이십니다. 하나님 아버지, 제가 아버지께 부르지 싸우니, 저의 기도와 간구에 신속히 응답하여 주시옵소서. 하나님 아버지, 저는 전능하신 아버지께 전심으로 엎드립니다. 저의 부르지즘에 주님의 선하신 뜻대로 응답하여 주시옵소서. 하나님, 저의 생각이 짧고, 저는 연약하오니, 저를 강하게 하시옵고, 지혜롭게 하여 주시옵소서. 아버지 하나님, 저는 머리가 나쁘고 어리석은 자입니다. 저를 안전히 지켜주시고, 형통하게 하여 주시옵소서. 아버지여, 저를 겸손하게 하시고, 경건하고 거룩하게 도와주시고, 영육간에 강건하게 하여 주시옵소서. 주님, 간구합니다. 제가 잘못된 선택을 하지 말게 하시고, 바람직한 길로, 또 올바른 길로 걸어가게 도와주시옵소서. 하나님 감사합니다. 우리 주 예수 그리스의 이름으로 감사드리며 전심으로 기도합니다. 아멘